กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องเบิดสู่ผู้สู่คนพี่น้อง มื้อนี้มาพบมาพ้อกับบ่าวซอนอีกยามบ่ายๆ พี่น้อง โอ้ย แดดจ้าแฮงเลยตอนนี้ ทางบ่าวซอนว่าสิมาจัดพื้นที่ใหม่ที่ปลูกผักนะพี่น้อง ทางบ่าวซอนว่าสิมาปลูกผักจัดพื้นที่ใหม่ สิเอาต้นกล้วยตัวนี้ออกพี่น้อง มา เอาไปเบิ่งไปชมนำกันว่าสิเป็นจั่งใดนะพี่น้องนะ ไปเบิ่งพริกของข้อยก็ โอ้ งามคักเลยพี่น้องเอ้ย นี่ ทางบ่าวซอนว่าสิขยาย สิเอาต้นกล้วยตัวนี้ออกพี่น้อง ต้นกล้วยตัวนี้ออก เอาต้นกล้วยนี่ออก สิเอามะเขือ แล้วก็สิเอาต้นพริกมาลงใส่กระถุงปุ๋ยพี่น้อง สิเอาดินใส่ถุงปุ๋ยนะพี่น้อง ว่าเฮาสิมาขยายเพิ่มอีกจักหน่อยพี่น้อง ไปรับไปชมนำกันพี่น้อง ว่าจะเป็นจั่งใดนะตอนนี้ แดดฮ้อนพี่น้อง มันแดดอีหลีหรอ มาเคลียร์พื้นที่ก่อน เฮาก็ใส่หมวกกันนะพี่น้อง จัดพื้นที่ใหม่ก่อน เฮาก็จัดเคลียร์พื้นที่เรียบร้อยแล้วพี่น้อง แล้วก็สิเอาพวกต้นนี้ไปวางนะ สิเอาต้นนี้ต้นใหญ่แล้วมาวางตรงนี้ก่อน แต่สิเอามะเขือย้ายไปอยู่ตรงพุ้น สิเอานี่มาไว้พี้ เอาก้อนนี้ออกก่อน ก้อนสองก้อนนี้ออกก่อน มันหกลัง ก้อนอิฐมันก้อนใหญ่ๆ ก้อนน้อยๆ มีบ่เนาะ ไม่มาเทพื้นที่เลยเนี่ย จัดพื้นที่สถานที่ใหม่ก่อน ทางใหญ่มาถิ่มมาลง มาวางอีกก่อน เสียงยังอลุคุขะอยู่ ทางใหญ่มาไว้ เนี่ย ย่อไหวบ่วะผู้เดียวนี่ ลองย่อลองเบิ่ง ย่อบ่ไหวก็ลากเอาเลย โอ้ เอ้ย ขวดเอาดินเนี่ย อ้ายยะ เดี๋ยวเอาอันนี้ออก งามบ่พี่น้อง ทางบ่าวสอนก็จัดไว้เรียบร้อยแล้วพี่ ย้ายมันทางพี่พี่น้อง ก็สิเอาต้นมะแขว่งให้มาอยู่ข้างนอกนะ เอาต้นมะเขือเนี่ยมาอยู่ข้างในพี่น้อง แล้วเฮาก็สิจัดสวนอยู่สิประมาณนี้แหละพี่น้อง โอ้โธ่ เดี๋ยวทางบ่าวสอนก็สิซื้อ เอาซื้อดินมาใส่กระสอบปุ๋ย สิวางพริกอีกตรงนี้พี่น้อง สิวางพริกอีกตรงนี้นะพี่น้อง ว้าย ทางเฮาก็แดดแฮงนะพี่น้อง จนใส่หมวกนะพี่น้องเอ้ย ฮ้อนเลย บรรยากาศตอนนี้ก็เวลาประมาณ 3 โมงกว่าๆ เกือบ 4 โมงแล้วพี่น้อง แต่อากาศยังฮ้อนอยู่ เอ้า คลิปนี้ก็บ่มีหยังหลายพี่น้อง ฝากกดไลค์กดแชร์ กดติดตามเป็นกำลังใจเด้อพี่น้อง ไปลุ้น EP หน้าพี่น้อง ว่าสิเป็นจั่งใด มันสิมีหยังเกิดขึ้นในสวนของบ่าวสอนพี่น้อง มันสิมีหยังของปลูกของฝังหยังอีกสิเกิดขึ้นอีกนะพี่น้อง อ่ะ มารับมาชมนำกัน ก็ฝากเป็นกำลังใจเด้อพี่น้อง สู่ผู้สู่คน เอา โอเคพี่น้อง คลิปนี้ก็บ่มีหยังหลาย ขอบคุณหลายๆ ที่เข้ามารับมาชมเด้อ กล่าวคำว่าสบายดี สบายดีพี่น้อง